สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กับขอบคุณขอบคุณเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง เข้ามากดไลค์กดแชร์ มาคอมเมนต์ มาเป็นกำลังใจให้เจ๊ตาพารวยทางช่องน้อยๆ เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของมื้อนี้ค่ะ วันที่ 21 มื้อนี้เป็นวันศุกร์เนาะพี่น้อง เป็นวันศุกร์ที่ 21 ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ มาลุ้นกันใหม่ไปต่อเนาะ กับมื้อนี้ลาวพัฒนา เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดง วันที่ 19 ที่ผ่านมาเนาะ 322 43 ค่ะ ของเจ๊ปากแดงหลุดไป กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ ที่ของเพิ่นบ่เข้าบ่เดินเนาะ วันที่ สามงวดค่ะ เจ๊ตาให้เบิ่ง เข้าไปอยู่ค่ะ วันที่ 14 77 สามงวดหลุดสองงวดค่ะ ของเจ๊ปากแดงเป็นประวัติเนาะ สามงวด เพื่อให้เอฟซีได้เบิ่งเนาะค่ะ เปรียบเทียบใส่กัน ได้มาเบิ่งแนวทางใหม่ แนวทางเก่า ประวัติที่ผ่านมา เข้าจักงวด หลุดจักงวดเนาะพี่น้อง ชัดเจนเนาะ เก่าหลุดไปใหม่มาค่ะ มื้อนี้มื้อใหม่แล้วมาไปต่อกับเจ๊ปากแดงเนาะค่ะ คลิปนี้จะมีสี่เซียนเด้อค่ะ จะมีสี่ท่านสี่เซียน เจ๊ปากแดง อ.เพชร ล็อกเทียนทะเล เลขลับน้ำโสมค่ะ สี่เซียน ถ้าชอบของผู้ใดก็รอชม รอติดตาม พิจารณาเบิ่งแนวทางใหม่ของเพิ่นมื้อนี้เนาะค่ะ สี่เซียนดังเพิ่น เจ๊ปากแดงค่ะ ลาวพัฒนา วิ่งรูดค่ะ 9 กับ 5 สองตัวสี่หางค่ะ 92 93 51 50 เบิ้ลก็จะมี 55 หางเดียวค่ะ เบิ้ล 55 สามตัวสามหาง 950 592 992 วิ่งรูดค่ะ วิ่งรูด 9 กับ 5 สองตัวค่ะ เพิ่นเน้น เจ๊ปากแดงเน้นให้สองหาง 92 กับ 50 ค่ะ สามตัวหางเดียวค่ะ เพิ่นเน้นให้ 592 ชอบก็จัดค่ะพี่น้อง แนวทางใหม่ของเจ๊ปากแดงเนาะค่ะ เป็นมื้อนี้ไปลุ้นกัน 2 ทุ่มครึ่ง วันศุกร์เด้อค่ะพี่น้อง อย่ามองข้ามเบิ้ล 55 55 ได้หัวเราะถ้าได้ชัยโยกัน เพราะเป็นวันศุกร์มันมักมาเนาะพี่น้องเนาะ แล้วก็หลายงวดติดแล้วเด้อค่ะ เลขเบิ้ลมาหลายงวดแล้วติดกัน อะไรก็เกิดขึ้นได้เนาะพี่น้องเนาะ พิจารณาเอา จัดไปถ้าชอบเนาะพี่น้อง แล้วก็แคปหน้าจอแล้วก็ไปต่อค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ เจ๊ปากแดงเนาะ ผ่านไปมาใหม่ของ อ.เพชรค่ะ ผ่านไปแล้ว มาใหม่อีกของ อ.เพชร ตามต่อเนาะค่ะ วันที่ 19 ที่ผ่านมาประวัติของ อ.เพชรค่ะพี่น้อง 322 43 ค่ะ สองตัวมาหนึ่งตัว สายวิ่งสายรูด วิ่งรูดของเพิ่นเข้าไปสามเนาะค่ะ สามบนสามล่างค่ะ อ.เพชร เบิ่งประวัติของเพิ่นค่ะพี่น้อง เจ๊ตาให้เบิ่งสามงวด 77 เข้าไปอยู่ค่ะ วันที่ 14 เนาะ เข้าไปอยู่ สามงวดก็จับคู่มาหนึ่งงวดเนาะค่ะ หลุดไปสองงวดเนาะ เข้าแต่วิ่งรูด แต่วิ่งรูดบ่หลุดค่ะ มาอยู่ทั้งสองงวดเนาะ สามงวดสองตัวมางวดหนึ่งค่ะ ประวัติของ อ.เพชร เอฟซี ใผชอบก็จัดค่ะ แคปหน้าจอไว้ลุ้นมื้อแลงกับ อ.เพชรเนาะ กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ วิ่งรูดค่ะ ลาวพัฒนามื้อแลงวันที่ 21 เนาะ เป็นวันศุกร์ วิ่งรูดเพิ่นให้มา 8 กับ 2 ค่ะ สองตัวสี่หาง 85 84 24 25 ค่ะ เบิ้ลก็จะมี 88 22 สามตัวนี่สามหางค่ะ 824 285 284 ค่ะ วิ่งรูดเด่น 8 ค่ะ รอง 2 สองตัว เน้นสองหาง 85 กับ 24 ค่ะ สามตัวนี่สองหางค่ะ 824 285 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชรค่ะ ต่อกับ อ.เพชร แคปหน้าจอ มาต่อกันล็อกเทียนทะเลค่ะพี่น้อง วันที่ 19 ที่ผ่านมา ล็อกเทียนทะเล ลาวพัฒนาออก 322 43 ล่างค่ะ วิ่งรูดเพิ่นเข้าเนาะ สองตัวมาหนึ่งตัว เข้าไปสี่ค่ะ เข้าไป วิ่งรูดเข้าตัวหนึ่ง เข้าไปสี่ล่างเนาะ วันที่ 17 หลุดค่ะ หลุดสามงวดค่ะ สามงวดมาวิ่งรูดตัวหนึ่ง กราบขอโทษขออภัยเอฟซีแทนล็อกเทียนทะเลเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ กราบขอโทษขออภัยหลายๆ แต่เจ๊ตาเป็นกำลังใจให้คือเก่าเด้อค่ะ ล็อกเทียนทะเล เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ วิ่งรูด 8 กับ 2 สองตัวสี่หาง 82 81 26 27 เบิ้ล 88 22 ค่ะ สามตัวสามหาง เอ้ย สองหางค่ะ 826 281 วิ่งรูดเด่น 8 ค่ะ รอง 2 เน้น 81 กับ 27 ค่ะ สองตัวสองหางเนาะ สามตัวนี่เน้นหางเดียวค่ะ 281 เบิ้ลค่ะ 88 22 เนาะพี่น้อง วันศุกร์เบิ้ล เบิ้ลเด้อค่ะพี่น้อง นำวันศุกร์ จับตามอง แคปหน้าจอค่ะ แคปหน้าจอ เราไปต่อ เป็นของไผ เลขลับน้ำโสมค่ะ ลับน้ำโสม วันที่ 19 ที่ผ่านมาค่ะพี่น้อง ลับน้ำโสมเนาะ เลขลับน้ำโสมค่ะ วันที่ 19 ที่ผ่านมา ลาวพัฒนา 322 43 ค่ะ 43 ไปต่อ เบิ่งอัน จักสามงวดเนาะค่ะ สามงวดเจ๊ตาให้เบิ่ง 17 เข้าไปสี่ตัวเดียวค่ะ 14 เข้าไปเก้าตัวเดียว ประวัติของเลขลับน้ำโสมค่ะ เอฟซี กราบขอโทษขออภัยแทนลับน้ำโสมเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ กราบขอโทษขออภัยหลายๆ เฮามาไปต่อกันมื้อนี้รุ่นใหม่เนาะค่ะ 2 ทุ่มครึ่ง 2 ทุ่มครึ่ง ลาวพัฒนา ไปต่อกับเลขลับน้ำโสมค่ะ วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 7 สองตัวสี่หางค่ะ 64 63 72 71 เบิ้ล 66 กับ 77 สามตัวค่ะ 677 764 672 วิ่งรูดเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 6 กับ 7 สองตัวเน้นสองหาง 64 กับ 71 ค่ะ สามตัวค่ะ 764 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสมเนาะค่ะ คลิปนี้ก็ขอกราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังใจให้เจ๊ตา มากดไลค์กดแชร์ให้เนาะค่ะ มาคอมเมนต์กดหัวใจให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้มื้อนี้ขอให้พี่น้องโชคดีเด้อค่ะ 2 ทุ่มครึ่ง ขอให้มีความสุข สุขภาพร่างกายก็ขอให้แข็งแรงกันทุกคนค่ะ หนาวมาแล้วเด้อค่ะพี่น้อง ดูแลสุขภาพ ลมเอาหนาวมาส่งแล้ว ลมทุกมื้อเนาะ เย็นๆ ลงแล้ว เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ